อบคุณอีกครั้งที่ให้โอกาสณสถานที่นี่แบ่งปันประสบการณ์นะคะและหนุนใจพี่น้องที่อยู่ที่นี่ขอให้ทุกสิ่งทุกอย่างที่ข้าพเจ้าพูดไปเป็นที่ถวายเกียรติยศแด่พระเจ้าแต่เพียงผู้เดียวค่ะ 오늘 여기 이 입장제일교회에 와서 말씀을 나누고 간증하며 말씀을 통해 성도님들을 격려할 수 있게 되어 감사합니다. ค่ะข้าพเจ้าชื่อณัฐการสิทธิชัยนะคะเป็นผู้รับใช้ผู้บุกเบิกคริสตจักรน้ำพุแห่งชีวิตและผู้บุกเบิกคริสตจักรหลายที่หลายแห่งและรวมทั้งบ้านเด็กชัยกุลด้วย 제 이름은 나타칸 시티차이 목사입니다. 현재 저는 남부행치윕 항담교회에서 목회하고 있습니다. 그리고 남부행치윕 항담교회를 시작으로 남부행치윕 위안깔롱, 탐본 위안, 세인탄행치윕, 반덱 차이쿤 제자교회와 함께 치앙라이 위안빠빠오 지역에서 사역하고 있습니다. ค่ะตัวข้าพเจ้าเองมีพี่น้องด้วยกัน5คนนะคะมีพี่ชายคนโต1คนพี่สาว3คนส่วนข้าพเจ้าเป็นคนเล็กค่ะ 저는 가족이 5명이 있습니다. 오빠 1명, 언니 3명이 있고 저는 막내로 태어났습니다. ส่วนตัวข้าพเจ้าคุณพ่อเสียตั้งแต่ข้าพเจ้าอายุ7 ขวบนะคะคุณแม่เสียตอนอายุ12 ปี 아버지는 제가 7살 때, 어머니는 제가 12살 때 돌아가셨습니다. ค่ะส่วนข้าพเจ้ารู้อยู่แล้วว่าคุณพ่อหนีเข้าไปอยู่ในป่าเนื่องจากเจอคดีนะคะอยู่ในป่าเมี่ยงนะคะแล้วก็ไม่ได้รับการศึกษาเลยมีชีวิตที่จับกบจับเขียดจับหนูนะคะทำอย่างเงี้ยเป็นอาหารประจำวันชีวิตของข้าพเจ้า 저는 산속 깊은 마을에서 어린 시절을 보냈습니다. 그곳은 전기도 안 들어오고 물도 깨끗하지 않고 학교가 없어서 공부하기도 어려운 마을에서 어린 시절을 보냈습니다. 어린 시절을 기억해 보면 항상 쥐와 새와 개구리를 잡고 그것들을 먹으며 자랐습니다. คุณพ่อของข้าพเจ้านะคะก่อนที่จะรู้จักกับพระเยซูท่านเคยบวชเป็นพระเนื่องจากท่านเป็นเด็กกำพร้านะคะอยู่ในวัดมาตลอดนะคะหลังจากนั้นท่านก็เล่นคาถาอาคมเยอะแยะมากมายก็สึกออกจากกันเป็นพระแล้วก็ใช้ชีวิตตามสบายของตัวเองนะคะแล้วก็มีคาถาอาคมเยอะแยะมากมายแล้วก็ฟันไม่เข้ายิงไม่เข้าและสิ่งที่ข้าพเจ้าได้ยินคือท่านมีภรรยาทั้งหมดมีคาถาสาวหูมตัวมีทั้งหมดนะคะมีภรรยาทั้งหมด17 คน 먼저 제 아버지를 소개하려고 합니다. 아버지는 스님이었습니다. 아버지는 고아로 절에서 어린 시절을 보내며 성장하셨습니다. 그리고 아버지는 우상 숭배를 하며 그것으로 인해 아내가 17명이었습니다. 저의 어머니는 마지막 부인이었습니다. คุณพ่อของข้าพเจ้าหลังจากใช้ชีวิตตามใจตนเองคุณพ่อเป็นคนติดยาฝิ่นติดเหล้านะคะแล้วไม่สามารถควบคุมตัวเองได้นะคะแล้วก็มีคาถาเยอะเวลานั่งผิงไฟอย่างเงี้ยไก่ตัวน้อยๆเดินมาผ่านมาก็จับไก่กินดิบๆแบบนี้นะคะ 또 아버지는 마약을 많이 했습니다. 마약을 했기 때문에 본인 스스로가 조절이 안 되었습니다. 마약과 함께 우상 숭배를 하며 종종 제물을 드리기도 했습니다. 그 당시 우상 숭배는 사람까지도 바치는 일이 많았고 조절이 되지 않아서 지나가는 새를 잡아서 먹기도 하였습니다. เวลาควบคุมตัวเองไม่ได้สิ่งที่จะทำให้คุณพ่อนิ่งก็คือต้องผูกแขนของคุณพ่อให้แช่อยู่ในน้ำนะคะถ้าเวลาโดนน้ำแล้วคุณพ่อจะไม่มีแรงแล้วก็ผูกแล้วก็อ้าปากหายใจอย่างนี้นะคะแล้วก็คุณพ่อพี่น้องก็เอาข้าวเอาน้ำใส่ปากให้คุณพ่อเป็นแบบนี้ 아버지는 감정 조절이 되지 않아서 항상 주위 사람들과 많이 싸웠고 때로는 본인 스스로 조절이 안 되는 것을 알고 그렇기 때문에 주위 사람들에게 요청을 해서 강변에 있는 나무에 자신을 묶어달라고 요청을 하기도 하였습니다. 그리고 그렇게 힘이 빠질 때까지 그곳에 머무르기도 하였습니다. คุณพ่อรู้สึกเหนื่อยมากแล้วรู้สึกไม่มีแรงสู้เขาบอกว่าเลี้ยงไม่ไหวเลี้ยงผีไม่ไหวเนาะก็เลยตั้งจิตอธิษฐานว่าใครที่เป็นพระที่ยิ่งใหญ่มีแรงมากกว่าสิ่งที่เขานับถือเนี่ยขอมาช่วยเขาปลดปล่อยเขาออกจากสิ่งเหล่านี้ด้วย 그때 당시 아버지는 하나님을 몰랐습니다. 그러나 너무 힘들기 때문에 당시 아버지의 표현으로 자신이 믿는 우상보다 더 큰 신이 있다면 도와달라고 소리쳤습니다. อีกไม่นานนะคะพระเยซูพระเจ้ารู้จึงส่งมิชชันนารีเข้าไปในป่าเมี่ยงเดินเท้าเข้าไปนะคะประมาณ20 กิโลเดินเท้าเข้าไปเพื่อไปหาคุณพ่อ 그러던 어느 날 갑자기 선교사님께서 저희 마을에 사는 마을로 오셨습니다. แล้วหลังจากได้มีโอกาสพบกับคุณพ่อแล้วก็มีโอกาสเรียนพระคัมภีร์นะคะคุณพ่อเรียนพระคัมภีร์แล้วก็สอนคุณพ่ออธิษฐาน
หลังจากนั้นคุณพ่อก็ได้รับการรักษาหายจากเป็นผีบ้าเป็นครูล้ำครูเหลือเปลี่ยนเสียเย็นหายหมดเลย เพราะเชื่อพระเยซู 선교사님을 만나서 하나님의 말씀을 듣고 성경책도 선물로 받았습니다. 그때 하나님에 대해 처음으로 들었습니다. 그리고 하나님을 안 뒤론 아버지는 조절이 안 되는 병에서 나았습니다. เมื่อคุณพ่อหายจากการเป็นผีบ้าแล้วเนี่ยพวกเราทั้งหมดครอบครัวจึงต้อนรับพระเยซู 그리고 하나님을 믿고 하나님을 전하기 시작했습니다. 가족들을 전도하고 마을 사람들에게도 전도를 하였습니다. คุณพ่อตื่นเต้นมากแล้วก็ทิ้งครอบครัวไว้แล้วก็เดินออกไปประกาศตามชนเผ่ากะเหรี่ยงเผ่าลาหูเผ่ามงอะไรอย่างเงี้ยแล้วก็ทิ้งครอบครัวไว้นะคะแล้วก็ไปประกาศเรื่องราวของพระเจ้าตามภูเขานะคะ 그 뒤 다른 부족들에게도 계속해서 전도했습니다. 그러나 가족들을 책임지지는 않았습니다. 가족이 스스로 살아가도록 놔두고 부인에게 맡기고 아버지는 전도를 하러 다니셨습니다. เพราะคุณพ่อรักพระเยซูมากนะคะจึงทิ้งหน้าที่สำคัญที่สุดคือประกาศเรื่องราวของพระเจ้ากับเพื่อนของเขาที่ติดยานะคะและหลังจากนั้นสิ่งเดียวที่ข้าพเจ้ารู้ว่าคุณพ่อไม่ได้สอนคือเรื่องของชีวิตของลูกที่จะเป็นสาวกของพระเยซูในเมื่อคุณพ่อเสียพระเยซูก็ตายไปกับพ่อไปเลย 그때 당시 저의 느낌으로는 아버지가 돌아가시면 예수님도 함께 이 집과 마을에서 떠나 예수님이 이곳에 안 계실 것이라고 생각을 했습니다. 그때는 예수님이 어떤 분인지 잘 몰랐습니다. พวกเรา5พี่น้องกระจัดกระจายไปหมดเลยทุกคนไม่เอาพระเยซูแล้วไม่เอาแล้วโลกนี้ไม่มีพระเยซูพ่อคนอื่นก็ไม่ตายคนอื่นทำไมไม่ลำบากเหมือนฉันอะไรเงี้ยเราไม่เอาพระเยซูเลย 아버지가 돌아가시고 예수님도 같이 죽었다고 생각을 했습니다. 그 후 우리 가족은 가난 때문에 너무 힘들었습니다. ไม่มีเสื้อผ้าใส่ไม่กินอะไรไปเรื่อยตามภาษาของแม่เลี้ยงเดี่ยวตอนนั้นยากจนมาก 입을 옷도 없고 먹을 것도 없어 항상 배고프고 힘들고 소망이 없었습니다. พี่ชายคนโตก็เช่นเดียวกันพี่ชายคนโตก็เป็นนักดื่มที่ดื่มเหล้าเยอะแยะมากพี่ชายคนโตนะคะพี่สาวคนที่2ก็ต้มเหล้าเถื่อนขายตั้งแต่ขวดละ5 บาทนะคะพี่สาวคนต่อมาก็คือขายหวยขายเลข3 ตัวเลขขายหวยนะคะคนต่อมาก็คือไปกรุงเทพไปเรื่อยเลยกลับบ้านเลยแล้วข้าพเจ้าก็เป็นคนสุดท้าย 그때 당시 너무 힘들었기 때문에 가족들이 하나님을 떠나가기 시작했습니다. 오빠는 술을 너무 많이 먹었고 큰 언니들도 술을 만들어 돈을 벌었습니다. 둘째 언니도 집에 들어오지 않았습니다. ส่วนข้าพเจ้าส่งไปอยู่กับคุณน้าเพื่อเรียนหนังสือ 저는 이모랑 함께 살았습니다. เพื่อไปเรียนหนังสือค่ะ 이모는 공부를 시켰지만 저는 공부가 싫어서 도망 다녔습니다. หนีกลับบ้านค่ะหนีกลับบ้าน 공부보다는 무에타이를 배워서 조금씩 돈을 벌었습니다. ค่ะสมัยก่อนที่ประเทศไทยเขาจะมีงานฤดูหนาวเมื่อข้าพเจ้าต่อยครั้งหนึ่งชนะไม่ชนะได้50 บาท 한 번 때리면 50바트를 받고 그때 승리를 하면 100바트를 받는 일을 하였습니다. ค่ะถ้าชนะนะคะได้เงิน100 บาทพร้อมกับเสื้อกันหนาว1 ตัวแล้วก็ในนั่นไม่มีใครจะมาต่อยข้าพเจ้าแล้วไม่มีคู่แข่ง 너무 아파서 아침에 일어나기도 힘들었습니다. 그때에도 하나님을 믿지 않고 그때는 상처로 가득했었습니다. โอเคค่ะในที่สุดนะคะข้าพเจ้าก็ไปทำงานที่ประเทศที่กรุงเทพไปทำงานที่กรุงเทพค่ะได้วันละ45 บาท 그 후 가족들은 항담으로 이사를 왔지만 항상 돈이 없는 상황은 변하지 않아 돈을 벌기 위해서 혼자 방콕으로 떠났습니다. 그때 돈을 벌기 위해 많은 사람들이 방콕으로 갔는데 선풍기를 만드는 공장에 취직해서 하루에 45바트, 하나로 약 1,800원의 돈을 벌었습니다. ต่อ1 วันนะคะวันละ45 บาทแต่เมื่อใครเรียนหนังสือสูงเนี่ยก็จะได้เยอะนะคะดังนั้นข้าพเจ้าก็เลยเรียนกศนค่ะไม่มีการศึกษาไม่ได้เรียนหนังสือเริ่มเรียนกศนป .1 ถึงป .3 ป .3 ถึงป .6 เรียนข้างนอกนะคะจนถึงม .3 선풍기 공장을 다니면서 야간 학교에 입학해서 공부를 했습니다. 그때 처음으로 학교에 다녔습니다. 정말 열심히 했고 돈을 벌기 위해 공부의 필요성을 느끼기도 했습니다. ค่ะแล้วก็หนีไปอยู่โรงงานที่สกินเสื้อนะคะไปทำงานที่นั่นจะได้
วันละ100 บาท สกินเสื้อเป็นนายจ้างเป็นคนเกาหลีกับคนไทยจับมือกัน 그 다음에 돈을 벌기 위해서는 옷 공장에 다녔습니다. 옷 공장의 주인은 대만 사람이었습니다. 그때 당시 저의 목표는 항상 돈이었습니다. แล้วได้ยินเขาคุยกันบอกว่าถ้าไปประเทศไต้หวันเนี่ยจะได้เงินเดือน15,000นะผู้หญิงได้15,000นะเนี่ยข้าพเจ้าก็เลยสนใจมากเพราะมีชีวิตเดียวข้าพเจ้าก็เลยตัดสินใจไปที่ประเทศไต้หวันนะคะเป็นเวลา3 ปี 그리고 그 사장님의 소개를 받아서 한 달에 60만 원을 받을 수 있는 대만으로 갔습니다. 당시 60만 원이라는 큰 돈은 저에게 큰 목표가 되었습니다. 그곳에서 3년 동안 일을 했습니다. กลับมาแล้วก็มาซื้อที่อยู่ข้างนอกที่พี่แอมอยู่ตอนนี้ที่บ้านพักนะคะซื้อบ้าน แล้วหลังจากนั้นก็ใช้เงินหมด ก็ไปเป็นล่ามที่ประเทศมาเลเซียอีก6 เดือน 3년이 지나고 저는 항땀으로 돌아왔습니다. 돌아와서 집도 사고 열심히 땅도 샀습니다. 그리고 돈을 거기다 다 쏟아 부었기 때문에 다시 말레이시아로 일을 하러 떠났습니다. แล้วก็หนีกลับมาอีกเมืองไทยอีกกลับมาเมืองไทย 공장 안에서 태국어를 통역하는 일을 6개월 정도 하였고 그때 당시 목사님 나이가 22살 정도의 나이였습니다. หลังจากนั้นก็ได้ยินว่ามาประเทศเกาหลีเมื่อสมัยปี 2002 นะคะปีเกาหลีค่ะ ตอนที่มันมีวอร์ดคัพอะค่ะที่หนีเข้ามาตอนนั้นนะคะปี 2002 อยู่ในแท็กค่ะ ไปอยู่ที่โรงงานครอบคงจังชงยีครอบใช่ไหมคะค่ะไปอยู่ที่นั่นโอซานลี่คยองคิโดนะคะได้ค่าแรงแค่ 400,000 บาท 400,000 วอน 말레이시아에서 항땀으로 다시 돌아왔는데 다시 돈을 벌어야 됐기 때문에 이번에는 한국으로 떠나오게 되었습니다. 그때 이제 갔던 곳이 경기도 오산시에 있는 컵을 만드는 공장이었습니다. ค่ะตัวเองได้ 400,000 เพื่อนที่อยู่ในเพื่อนที่ไม่มีวีซ่าได้ 800,000 900,000 แล้วก็เท่าแก่เนี่ยใจร้ายมาก แล้วก็ชี้ราคาอย่างเนี้ยค่ะเราเห็นแบบดูถูกและเหยียดหยามต้องเจ็บใจมากเลย 컵 공장 사장님은 욕도 하고 때로는 외국인 노동자를 때리는 정말 나쁜 사람이었습니다. 그때 당시 사장님 때문에 한국 사람이 너무너무 싫었습니다. ตัวข้าพเจ้าปฏิญาณเลยเขาไม่ใช่คนอ่ะเขาเป็นสัตว์อ่ะขอโทษนะคะเขาเป็นสัตว์ที่แบบดูถูกคนไทยมากเหยียดหยามคนไทยมาก ถ้าเป็นผู้ชายนี่ตีเลยค่ะเหยียบแล้วฆ่าจริงๆผู้ชายเกาหลีอาจุม่าเกาหลีไม่ตีเลยฉันไม่เอาเลย 한국 사람들이 아저씨, 아줌마 모두 다 싫었고 그리고 모두 다 자신은 말레이시아에 있을 때보다 한국 사람들 때문에 더 힘들다고 느껴졌습니다. ถ้าเท่าแก่คนนั้นอยู่เมืองไทยนะฉันจะทำอย่างนี้กับเขานะมันเนี่ยก็คือซาจังนี้อย่างนี้โอเคเป็นสาเหตุที่ข้าพเจ้าต้องหนีวีซ่าค่ะหนีกระโดดเลยโดดหนีวีซ่าเอาพาสปอร์ตแล้วหนีไปเลยไปทำงานกับเพื่อนที่เฟอร์นิเจอร์ 그때 당시에 비자 때문에 차별을 받았다고 생각을 하셨는데 비자가 있으면은 사람이 못 도망가게 하려고 돈을 더 주지 않고 나중에 끝나면 주겠다 이렇게 말을 해가지고 제대로 된 임금을 받지 못했다고 합니다. 그래서 친구를 따라서 다른 공장으로 가구 공장으로 이번에는 일을 하러 가게 되었습니다. ข้างในอะเงินทนเงิน 그 생활이 너무너무 힘들었습니다. โอเคค่ะแล้วก็ไปทำงานที่คาคูคงจังใช่ไหมคะที่ผู้ชายทำได้เงินเยอะๆผู้หญิงไม่ทำแต่ที่ตัวเองทำได้เงินเยอะๆแล้วก็ใส่ชุดขาวๆหมดเลยแล้วก็พ่นสี 친구를 따라서 간 공장은 가구 공장이었는데 돈을 벌어야 했기 때문에 남자들이 하는 일을 여자인 나타칸 목사님께서 열심히 했다고 합니다. 네. หลังจากนั้นไม่นานข้าพเจ้าก็ป่วยค่ะป่วยรู้สึกว่าตัวเองป่วยแล้วก็มีก้อนที่ท้องอยู่ตรงนี้นะคะบนท้องอยู่ตรงนี้เวลากดแบบนี้มันก็โผล่ตรงนี้กดตรงนี้ก็โผล่ตรงนี้นะคะ 그때 당시에 일을 하다가 갑자기 배에 혹이 생겨가지고 안 아팠기 때문에 조금 참았다고 합니다. 그래서 낫기를 기다렸지만 점점 더 심해졌습니다. 아픈 와중에도 저는 항상 돈이 목표였고 그때도 예수님을 믿지 않았습니다.
หลังจากนั้นก็ไปโบสถ์ค่ะไปคริสตจักรเพื่อให้เขาช่วยไม่ได้ไปเพื่อเอาพระเยซูแต่เพื่อให้เขาช่วยฉัน 가끔 친구 때문에 교회에 갔습니다. 교회에 가면 항상 교회에서 저를 도와줬습니다. 관심을 가져주고 교회 안에서는 항상 좋은 사람들이 있었습니다. 공장은 저에게 손가락질했지만 교회는 항상 따뜻하게 ใช่ 대해주었습니다. ค่ะเมื่อเข้าไปในคริสตจักรน่ะโอ้ยทุกคนใจดีมากสบายดีไหมเป็นอะไรผู้ชายก็หล่อมากสวยมากไม่เหมือนที่ครอบคงจังเลยครอบคงจังแต่เข้ามาบทประทับใจมาก 늘 웃는 얼굴로 맞아주시고 잘 지냈는지 안부를 물어주기도 하고 공장에서는 늘 화를 내고 욕을 하지만은 교회에 가면 그게 따뜻하게 맞아주셔서 정말 감사하다고 생각했습니다. จริงๆแล้วคนดีอยู่ในคริสตจักรค่ะจินจาเนินช้อนซาเนิน 교회 안에 있어요. 교회 안에 있는 분들 성도분들이 천사라고 느껴질 정도로 너무 좋았다고 합니다. หลังจากนั้นนะคะได้มีโอกาสเรียนพระคำของพระเจ้าเรียนพระคัมภีร์แล้วก็อธิษฐานก็อธิษฐานไปอย่างนั้นแหละค่ะ 때로는 교회에 가서 성경 공부도 했습니다. 전도사님은 항상 말씀하셨습니다. 태국에는 나타난 당신이 필요합니다. 왜냐하면 태국에도 예수님을 알리기 위해서입니다. 이렇게 계속 말씀을 하셨다고 합니다. ก่อนหน้านั้นที่จะช่วยก่อนที่จะเข้าห้องผ่าตัดใช่ไหมคะค่ะแล้วก็อธิษฐานเมื่อก่อนไม่เคยอธิษฐานเลย แต่ว่าตอนนี้อธิษฐานเยอะมากร้องไห้โอ้ขอถ้ามีชีวิตอยู่จะเปลี่ยนแปลงชีวิตใหม่ ขอพระเจ้ารักษาถ้ามีชีวิตจะรับใช้พระเจ้าร้องไห้มากเลย 조금 전에 말씀드린 뱃속에 혹이 잡혀 있었던 사건이 있었는데 그거를 계속 참고 있는 그러는 와중에 교회 장로님께서 아프다는 소식을 듣고 병원을 소개해 주어서 수술을 할 수 있게 도와주셨습니다. 수술하기 전에 처음으로 마타카 목사님은 하나님께 기도를 하였습니다. 하나님 만약 제 몸을 회복시키시고 내일을 주신다면 하나님의 사람으로 살겠다고 약속을 했습니다. 너무 무서워서 울면서 막 기도를 하셨다고 합니다. ค่ะหลังจากนั้นก็ออกจากโรงพยาบาลอีกไม่นานตำรวจจับอยู่ในคุก14 วัน 수술 후에 병원에 일주일 정도 입원을 하고 회복을 한 후에는 갑자기 경찰이 찾아왔습니다. 그때는 이미 시간이 많이 지난 후여서 비자가 없는 상태였기 때문에 감옥에 가게 되었습니다. 14일 동안 감옥에 있으면서 그때는 이제 전도를 하기 시작하였습니다. พี่น้องคะพี่น้องคะตอนนี้เรามนุษย์เราทุกคนจริงๆแล้วอ่ะเรามีเป้าหมายเหมือนกันทุกคนหมดเลยนะคะบางคนเป้าหมายคือเงินเป้าหมายคือเกียรติยศเป้าหมายเพื่อครอบครัวเป้าหมายเพื่อคนที่เรารักบางคนเรียนสูงๆนะคะเรียนสูงๆเพื่อจะเป็นคุณครูนะคะเพื่อจะเป็นหมอเป็นพยาบาลอะไรอย่างเงี้ยค่ะเป้าหมาย 모든 사람은 목표가 있습니다. 어떤 사람은 돈, 명예, 건강이 목표입니다. 어떤 사람은 공부를 많이 해서 훌륭한 사람이 되는 것이 목표입니다. 의사, 변호사, 교사처럼 훌륭해지길 원합니다. 또 어떤 사람은 가족이 목표가 되기도 합니다. สำหรับข้าพเจ้าเงินทุนเท่านั้นนะคะเมื่อข้าพเจ้าก่อนที่จะรู้จักพระเยซูข้าพเจ้ามีเป้าหมายคือเงินแต่เมื่อพบพระเยซูคริสต์เจ้าแล้วข้าพเจ้าก็ไปเลยเป้าหมายนั้น 예수님을 만나기 전에는 목사님도 돈을 많이 벌어야 잘 사는 것이라고 생각을 했습니다. 예수님을 만나고 목표를 뛰어넘었습니다. ณตอนนี้ข้าพเจ้าอยากจะขอบคุณจริงๆนะคะขอบคุณพระเจ้าพระคุณของพระเจ้าจริงๆนะคะขอบคุณพี่น้องเกาหลีถ้าไม่ได้มาประเทศเกาหลีไม่พบพระเยซูไม่รู้ว่าชีวิตของข้าพเจ้าจะเป็นยังไงจะตายจะร้ายยังไงข้าพเจ้าไม่รู้ 이것을 알게 하신 하나님께 정말 감사합니다. 이것이 진짜 은혜입니다. 하나님을 알게 하신 은혜입니다. 만약 한국에 안 왔으면 한국에서 복음을 전하는 분들을 못 만났을 것이고 은혜를 몰랐을 것입니다. 저는 그 한국 분들에게 다 갚지 못할 정도로 빚이 ใช่ค่ะ 많습니다. ข้าพเจ้าเป็นหนี้คนเกาหลีข้าพเจ้าเป็นหนี้พระคุณของพระเจ้าจริง 정말 하나님께 그 한국 사람들을 만나게 하신 하나님께 감사드립니다. ๆโอเคค่ะอยากจะแบ่งปันพระวจนะของพระเจ้าที่ท่านศาสนาจารย์แช่โยฮันได้อ่านไปเมื่อกี้นะคะเป้าหมายของชีวิตของข้าพเจ้าคืออะไรอากามันซึมันก็ 오늘 이 말씀에서 보면 사도 바울에게 문제가 많이 생겼습니다. 핍박도 받고 감옥에 잡혔습니다. ค่ะเรารู้ว่าที่อ่านพระวจนะของพระเจ้าตะกี้อาจารย์เปโลเจอปัญหาเยอะแยะมากมายถูกกดขี่ข่มเหงนะคะถูกจับใส่คุกเพราะเรื่องของพระเยซูเพื่อประกาศพระนามของพระเยซู
เขาหนักใจมากอาจารย์เปาโลว่าจะตายหรือจะอยู่ดีนี่คือสิ่งที่อาจารย์เปาโลรู้สึกตอนนั้นเวลานั้น เพราะถูกข่มเหงเพราะความเชื่อในพระเยซู 저는 롤 모델이 있습니다. 첫 번째는 예수님이고 두 번째는 사도 바울입니다. ค่ะ 저는 사도 바울처럼 세 가지를 여러분과 함께 나누고 싶습니다. ค่ะข้าพเจ้ามีผู้ชายที่ประทับใจมากที่สุดสองคนคนหนึ่งคือพระเยซู คนหนึ่งคืออาจารย์เปาโลนะคะแต่ว่าข้าพเจ้าไม่สามารถทำตามพระเยซูได้แต่ข้าพเจ้าทำตามอาจารย์ขอตามอาจารย์เปาโลนะคะและขอนำเสนอว่าชีวิตที่ของข้าพเจ้ามีที่เหลืออยู่อย่างน้อย2ประการนะคะอยากจะแบ่งปันพี่น้องชีวิตที่พระเยซูให้ 저는 앞으로의 삶 속에서 계속해서 하나님께 영광을 돌리고 싶습니다. 목회하는 동안 하나님께 영광을 온전히 돌리고 싶고 그리고 항상 최선을 다해서 하나님을 섬기고 싶습니다. ประการที่หนึ่งชีวิตของข้าพเจ้าที่เหลืออยู่อยากจะมีชีวิตเพื่อให้องค์พระเยซูพระเจ้าได้รับเกียรติจากชีวิตของข้าพเจ้าที่มีอยู่ข้อ20-21ค่ะ 빌립보서 1장 20절에서 21절 말씀을 함께 보기를 원합니다. ไหมคะถ้าไม่มีข้าพเจ้า 다 같이 한번 읽어보실까요? 아. 시작. 나의 간절한 기대와 소망을 따라 우리 이르듯이 부끄러워하지 아니하고 지금도 전과 같이 온전히 담대하여 살든지 죽든지 내 몸에서 อาเมนจะมีแต่การอุลิเทกุมันโลอีกก่อยค่ะพี่น้องคะชีวิตของข้าพเจ้าสัญญากับพระเจ้าว่าข้าพเจ้าจะมีชีวิตอย่างไรก็แล้วแต่ข้าพเจ้าขออยู่เพื่อถวายเกียรติยศแด่พระเจ้าเหมือนพระธรรมของพระเจ้าในพระธรรม2โครินธ์บทที่5ข้อ9ข้อ10ได้บอกอย่างนี้ว่าใช่ไหมคะโครินธ์ซอยซอไม่เป็นไรไม่เป็นไรค่ะข้าพเจ้าจะอ่านนะคะในพระธรรม2โครินธ์บทที่5ข้อ9ข้อ10บอกว่าฉะนั้นเราจึงตั้งเป้าหมายที่จะทำให้พระเจ้าพอพระทัยไม่ว่าจะอยู่ในกายนี้หรือพ้นจากกายนี้ไปเพราะเราทุกคนล้วนต้องเข้าเฝ้าต่อหน้าบัลลังก์พิพากษาของพระคริสต์เพื่อแต่ละคนจะได้รับสิ่งซึ่งสมกับที่เขาได้ทำขณะอยู่ในกายนี้ไม่ว่าจะดีหรือชั่ว 아까 말씀드린 것처럼 목회하는 동안 하나님께 온전히 영광을 돌리고 싶은 마음이 있습니다. 그리고 말씀을 한 가지 더 읽도록 하겠습니다. 고린도후서 5장 9절부터 10절 말씀입니다. ไม่มีเป็นไรค่ะไม่เป็นไรนะคะ โอเคค่ะ 자, 우리 다 같이 읽어보겠습니다. 즉 우리는 몸으로 있든지 떠나든지 주를 기쁘시게 하는 자가 되기를 힘쓰노라. เมื่อก่อนชีวิตของข้าพเจ้ามีคนเดียวเป็นกำพร้านะคะชีวิตไม่มีเป้าหมายไม่ว่ากินไม่ว่าดื่มนะคะเพื่อตัวเองมีความสุขเท่านั้นไม่ได้สนใจคนอื่นเลยการชกต่อยการตีคนอื่นเนี่ยเป็นเรื่องธรรมดาสำหรับชีวิตของข้าพเจ้า 이전에 저의 목표는 항상 돈이었습니다. 그리고 나만이 항상 중심이었습니다. 마음대로 사는 게 좋았습니다. 하지만 예수님을 만난 뒤로는 목표가 하나님 말씀 안에 있습니다. ค่ะหลังจากนั้นได้พบพระวจนะของพระเจ้าในพระธรรม1โครินธ์บทที่10ข้อ31ได้บอกอย่างนี้ว่า 고린도전서 10장에서 31절 말씀을 함께 보겠습니다. ค่ะไม่ว่าท่านจะกินจะดื่มหรือจะทำอะไรก็ตามจงกระทำเพื่อเป็นที่ถวายเกียรติยศแด่พระเจ้า 그런즉 너희가 먹든지 마시든지 무엇을 하든지 다 하나님의 영광을 위하여 ข้าพเจ้าจึงบอกกับพระเยซูบอกว่าโอเคพระเยซูขอประทานกำลังให้ลูกๆจะทำ yes 항상 예수님을 마음에 품고 살기를 다짐하고 있습니다. ค่ะต่อไปมันจะมาค่ะค่ะต่อไปนะคะจริงๆเตรียมมา3ข้อแต่น้องเขาบอกว่าขอ2ก็พอนะคะประการต่อไปข้าพเจ้าอยู่เพื่อรับใช้ผู้อื่น 오늘 사도신경의 말씀에서 사도 바울의 모습을 봤습니다. 사도 바울은 살아있는 동안 핍박을 정말 많이 받았습니다. 오히려 죽음 후에는 천국에 가지만 살아있는 동안은 정말 힘들게 복음을 전했습니다. 우리 같이 말씀 빌립보서 24ถึง27ค่ะ 장은요? จะ20 장수. 24절과 27절 보겠습니다. อ๋อเขา24ค่ะ24ถึง27 24ใช่ค่ะ อันนี้24ใช่ไหม 24ใช่ค่ะ 24ก็ได้ค่ะ24บอกว่าการที่ข้าพเจ้ามีชีวิตอยู่ก็จำเป็นสำหรับพวกท่านมากกว่านะคะ 내가 육신으로 있는 것이 너희를 위하여 더 유익하리라. ค่ะเมื่อเราอ่านพระวจนะของพระเจ้าตอนนี้อาจารย์เปาโลก็ลำบากมาก
โดนกดขี่ข่มเหงทุกสิ่งทุกอย่างโอเคค่ะ 그리고 살아있는 동안 사도 바울은 다른 사람을 도와주었습니다. 복음을 전하기 시작했습니다. ตายก็ดีกว่าไหมหรืออยู่ก็ดีตอนนี้กำลังสับสนอยู่ แต่ว่าตายดีกว่า แต่ท่านมีชีวิตอยู่ขอมีชีวิตอยู่เพื่อคนอื่นนะคะที่พระวจนะของพระเจ้าขอทาชิเตียวเต้าฮาเซลอะค่ะโอเคค่ะเนี่ยเมื่อแน่ใจอย่างนี้ข้าพเจ้าก็รู้ว่ายังอยู่กับพวกท่านทั้งปวงต่อไปเพื่อความก้าวหน้าและความชื่นชมยินดีในความเชื่อของท่านอาจารย์เปาโลจะอยู่เพื่อคนอื่นท่านพี่น้องที่รักที่อยู่ที่นี่เรายังอยู่เพื่อคนอื่นนะคะไม่ได้อยู่เพื่อตัวเองและครอบครัวของเราเท่านั้น 복음을 전하고 바울은 다른 사람을 도운 뒤에 자신에게 감사하지 말고 오직 하나님께 감사를 하라고 전했습니다. 예를 들면 입장제일교회 옥구막 교사들을 계속해서 보내주셔서 태국 사람을 도와줍니다. 진심으로 감사합니다. 태국인들을 대표해서 감사드립니다. ค่ะเช่นตัวอย่างนะคะอาจารย์แช่โยฮันและคริสตจักรอิบจังเนี่ยข้าพเจ้ารู้เลยว่าท่านรักคนไทยอยู่เพื่อคนอื่นนะคะพิเศษนะคะคุณครูที่ส่งไปโดยเฉพาะยิ่งคุณครูฮอนอูกับคุณครูแฮนจีนน่ะทิ้งทุกอย่างเลยนะคะอุ้มแมวตัวหนึ่งแล้วไปอยู่ที่นู่นแล้วเพื่อคนไทยข้าพเจ้าเห็นแล้วข้าพเจ้าประทับใจจริงๆเลยเพราะว่าเพื่อคนไทยจริงๆต้องขอบคุณอีกครั้งนะคะ 최유한 목사님과 입장제일교회를 만나고 그리고 교사들을 만나면서 정말 많은 도움을 받았습니다. 지금도 마음 깊이 감사를 느끼고 있습니다. ขอบคุณมากที่รักคนไทย 정말 감사하고 사랑합니다. ที่รักคนไทยนะคะอย่างนั้นข้าพเจ้าขอสรุปง่ายๆแบบนี้ว่าโคโรเนียข้าพเจ้าได้สัญญาต่อหน้าองค์พระผู้เป็นเจ้าเหมือนข้าพเจ้าได้มีชีวิตอยู่อีกครั้งหนึ่งนะคะและรู้ว่าชีวิตมีคุณค่ามีความหมายไม่ได้ด้อยค่าตัวเองอีกต่อไปเหมือนตอนที่ข้าพเจ้าเข้าห้องผ่าตัดนะคะถ้าข้าพเจ้ามีชีวิตอยู่จะขอรับใช้พระเจ้าจะขอปรนนิบัติคนอื่นจะทำอะไรก็ตามขอถวายเกียรติยศแด่พระเจ้าเหมือนบัญญัติของพระเยซูเจ้าที่ให้ไว้นะคะคือรักพระเจ้าสุดจิตสุดใจและรักเพื่อนบ้านเหมือนรักตนเองนี่คือศีลของคริสเตียนนะคะแล้วอยากมีคำถามอยากจะมีคำถามของพี่น้องที่นี่อยากถามนะคะว่าท่านทั้งหลายที่นั่งอยู่ที่นี่เป้าหมายชีวิตที่แท้จริงของท่านคืออะไรท่านอยู่เพื่อใครทรัพย์สินเงินทองทั้งหมดเกียรติยศวันหนึ่งจะถูกทิ้งไว้ที่นี่และเราไม่ได้เอาอะไรไปเลย 저도 수술방에 가기 전에 기도하면서 하나님께 약속한 것이 있기 때문에 지금도 열심히 복음을 전하려고 합니다. 살아있는 동안 하나님께 영광을 돌리는 일에 동참하며 다른 사람을 돕기 원합니다. 질문이 있습니다. 살아있는 동안 성도 여러분들의 목표는 무엇인가요? 무엇을 위하여 살고 계신가요? สำหรับตัวข้าพเจ้านะคะเมื่อพบพระเยซูคริสต์เจ้าในประเทศเกาหลีพบคนเกาหลีข้าพเจ้าสัมผัสว่าคริสตจักรคนเกาหลีส่วนมากจะอยู่เพื่อพระเจ้าและอยู่เพื่อคนไทยอยู่เพื่อคนไทยเยอะมากนะคะและท่านอยู่เพื่อใครนี่เป็นความคิดถ้าท่านมีเป้าหมายอยู่เพื่อบางสิ่งบางอย่างอยากให้ท่านคิดใหม่นะคะอยากให้ท่านคิดถึงฝ่ายจิตวิญญาณด้วยเพราะเราจะไปหาพระเจ้าอย่าไปด้วยมือเปล่า 저는 한국에 가서 한국 사람을 만나고 그 덕분에 예수님을 만났습니다. 한국에서뿐만 아니라 태국에서도 한국 사람을 많이 만나고 있기 때문에 한국 사람들의 선한 마음을 잘 알고 있습니다. 하나님을 사랑하고 다른 나라에 복음을 전하는 것도 잘 알고 있습니다. อยากให้พี่น้องพบความหมายที่แท้จริงของชีวิต 오늘 말씀을 통해 우리가 어떻게 살지 생각하는 시간이 되길 바랍니다. 그리고 다시 만날 때까지 각자의 자리에서 하나님께 영광 돌리는 성도님들 되시길 바랍니다. 마지막으로 옆에 있는 사람과 하나님 나라에서 꼭 만나자고 인사해 볼까요? เดี๋ยวนะคะพี่น้องก่อนที่เราจะหยุดการเทศนาอยากให้พี่น้องบอกคนข้างซ้ายข้างขวาว่าเราต้องเจอกันบนแผ่นดินสวรรค์นะ 여러분 천국에서 우리 꼭 만납시다 이렇게 인사하길 원하신대요. เราเจอกันบนแผ่นดินสวรรค์นะคะทางของพระเยซูนิมนั้นเยซูนิมอันในสมันฉันกุมันนาจ้ะ 예수님 안에서 늘 살아가시기 바랍니다. อาเมนค่ะเราจะอธิษฐานด้วยกันนะคะ 기도하겠습니다. ร่วมใจการอธิษฐานค่ะสาธุการข้าแต่พระเจ้าขอบพระคุณพระองค์สำหรับวันนี้ที่พระองค์ใช้ลูกแบ่งปันประสบการณ์จริงจากชีวิตและเป้าหมายที่แท้จริงในชีวิตของลูกเมื่อลูกได้มีโอกาสพบพระเยซูคริสต์เจ้าเป้าหมายของลูกเกินเป้าหมายนั้นและเลยไปกว่าเป้าหมายนั้นข้าแต่พระบิดาเจ้าอย่าให้ข้า
พระองค์มองแต่เป้าหมายในโลกใบนี้หลายครั้งทำให้ข้าพเจ้าลืมความรักของพระเจ้าลืมคนรอบข้างขอพระองค์ทรงโปรดช่วยให้ข้าพเจ้าคิดใหม่ทำใหม่มีชีวิตที่ถวายเกียรติยศแด่พระเจ้าเพราะข้าพเจ้ารู้ว่าชีวิตของข้าพเจ้าไม่ได้เกิดมาเองตามธรรมชาติวันหนึ่งข้าพเจ้าจะพบกันบนแผ่นดินสวรรค์พบกันต่อหน้าพระเยซูเพื่อรับการพิพากษาขอพระเจ้าทรงโปรดเมตตาด้วยอธิษฐานมอบพี่น้องทุกคนไว้กับพระองค์ในพระนามพระเยซูคริสต์อาเมน 하나님 감사합니다. 오늘 저의 이야기를 통해 일하신 하나님을 고백하게 하시니 감사합니다. 하나님의 은혜를 기억할 수 있도록 하시니 감사합니다. 우리는 모두 목표가 있습니다. 하지만 우리가 진짜 목표, 세상이 아닌 천국을 바라보는 자로 서게 해주세요. 자주 하나님의 은혜를 잊기도 하지만 다시 한번 힘을 내어 하나님의 사람으로 살게 해주세요. 하나님만 더 사랑하게 해주세요. 그리고 그 사랑을 흘려보내는 우리 되게 해주세요. 예수님의 이름으로 기도드립니다. อาเมนขอบคุณมากค่ะขอพระเจ้าอวยพรค่ะสักคืนนี้หนูคำสาธุขอบคุณทุกคนค่ะ 감사합니다. 어쩌면 여기 계시는 어떤 선생님들에게는 이 예배가 생전 처음 드리는 예배였을 겁니다. 왜냐하면 그리스도인들이 아닌 분들이 더 많이 계실 것이기 때문입니다. 우리 함께 찬양하고 예배를 마치겠습니다. 나의 갈 길 다 끝날 때까지 말씀을 기억하면서 함께 찬양하고 기도하고 예배를 마치겠습니다. 나의 갈 길 다 끝날 때까지 나의 갈 길 다 끝날 때까지 선한 싸움 다 싸울 때까지 선한 싸움 다 싸울 때까지 끝까지 신실한 주의 종이 되어 끝까지 신실한 주의 종이 주님 앞에 온전하게 서리 온전하게 서리 나의 달려온 길 돌아보니 나의 달려온 길 돌아보니 곤히 지친 내 인생 여정에 곤히 지친 내 인생 여정에 주께서 친히 내 손 붙잡아 주시며 붙잡아 주시며 매 걸음마다 늘 인도하셨네 늘 인도하셨네 험한 세월 다 지나보내고 험한 세월 다 지나보내고 따뜻한 품에 날 안아주실 따뜻한 품에 날 안아주실 주님 얼굴 배울 주의 날까지 배울 주의 날까지 나는 신실하게 이 길을 걸어가리 하나님 우리에게 호흡을 주셨고 인생을 허락해 주셨으니 또 하나님이 우리 삶의 아버지요 왕이요 주인이신 것을 알게 하셨으니 우리의 사는 날 동안에 우리가 살아있으나 죽으나 우리가 누구인지 우리 아버지는 누구신지 우린 어디서 시작했고 어디로 가고 있는지를 아는 자들로 온전한 성도요 신자로 넉넉하게 살아갈 수 있도록 인도하시옵소서. 여러 가지 일들을 만날 때마다 하나님의 은혜를 사모하게 하시고 하나님 나라를 더 소망하게 하시고 그렇게 우리 주님과 어떤 상황 속에서도 믿음으로 동행하는 사랑하는 모든 성도들이 되게 하시옵소서. 하나님 꼭 필요한 자들에게 믿음을 더하여 주시고 더 늦지 않게 하나님을 만나고 하나님의 사람들로 새로워지고 그들이 있는 그곳이 성령으로 인해 완전히 하나님의 나라가 되고 그렇게 주님과 동거함의 기쁨을 누리는 우리 모두가 되게 하시옵소서. 우리는 알지 못하지만 하나님의 계획과 하나님의 이끄심 안에 하나님께서 계획하신 또 사랑하는 모든 교사들 가운데 함께 하시고 그들이 가는 곳마다 예수 그리스도의 복음이 증거되게 하시고 그렇게 하나님 나라가 세워지는 놀라운 인생들이 다 되게 하시옵소서. 우리 주인 되신 살아계신 우리 주 예수님의 이름으로 기도합니다. 아멘.
이제는 우리 구주 예수 그리스도의 은혜와 하나님 아버지의 다함없는 사랑과 성령의 교통인도 역사 위로 함께 하심의 은사가 이 시간 예수 안에 있는 것을 깨닫고 하나님의 온전한 백성들로 세워지기를 소원하는 사랑하는 모든 하나님의 백성들 머리머리 위에 우리는 알지 못하지만 하나님의 때에 하나님의 백성들로 새로워지고 그것으로 인해 또 하나님 나라를 그곳에 증거하고 살아가기를 소원하는 사랑하는 모든 교사들, 모든 지체들 머리머리 위에 사랑하는 이 교회 위 이제로부터 영원까지 함께 계실지어다. 아멘.